이때 우리 뇌는 산소가 부족하구나, 이대로 가면 살 수가 없겠다, 다시 기도가 좁아지면서 코를 골다가 다시 무호흡이 이루어지게 되고, 이게 반복이 되는 거예요. 구조에 따라서 어떤 분들은 이거 하나만 가지고도 코골이가 해결될 수도 있지만, 기도 자체가 이렇게 근육이 약해서 자꾸 좁아지고 이런 분들은 입을 막게 되면 오히려 더 악화될 수도 있는 거예요. 자, 이제 가장 확실한 해결책을 알려드릴게요. 바로 자, 안녕하세요. 귀, 코, 목은 닥터 찬찬 김호찬 원장입니다. 여러분, 혹시 밤에 잠이 들면 이런 소리가 나시나요? 본인은 잘 모르시겠죠? 괜한 질문을 드렸네요. 그럼 혹시 가족분들에게 물어봐 주시겠어요? 여러분들이 주무시면서 이렇게 시끄럽게 소리를 낸다면 함께 주무시는 가족분들은 더 힘드시겠죠? 그런데 더 무서운 건 중간에 갑자기 조용해지는 거죠. 수면 무호흡증. 가족분들이 굉장히 걱정을 많이 하시겠죠. 이러다가 숨을 멈추는 건 아닌지, 부부간에 같이 이제 상담을 받으러 오시는 분도 굉장히 많이 있으십니다. 이런 코골이나 수면 무호흡증 때문에 저희 병원을 찾아오는 많은 환자분들이 이런 고민을 털어놓으세요. 코골이도 습관을 개선하면 완전히 치유할 수 있을까요? 양압기를 사용하고 있는데 너무 불편해서 좀 다른 방법이 혹시 있을까요? 이런 질문을 하십니다. 코골이나 수면무호흡증은 단순한 잠의 방해가 아닙니다. 사실은 생명하고도 연관이 될 수가 있거든요. 그래서 오늘은 제가 진료실에서 환자분들께 실제로 알려드리는 코골이 해결법을 좀 정리해서 알려드리고자 합니다. 간단한 입 테이핑부터 양압기 사용법까지 말씀드릴 예정이니까요. 끝까지 함께 해주세요. 원장님, 그럼 코골이는 왜 생기는 걸까요? 코골이가 왜 생기는지 지난 영상에서 말씀을 드렸는데요. 참고하시면 좋을 것 같고요. 오늘은 간단하게만 짚고 넘어가겠습니다. 코골이가요, 코에서 생긴다고 생각하시는 분들이 굉장히 많아요. 사실은 목에서 생기는 겁니다. 우리 목 속에 있는 목젖, 혀, 기도를 형성하는 벽, 그런 것들이 말랑말랑한 근육과의 연조직으로 이루어져 있기 때문에 우리가 잘 때 힘이 빠지게 되거든요. 그러면 좁아지면서 생기는 것이 코골이에요. 그런데 여기서 끝나면 다행인데, 기도가 더 좁아지면 완전히 막혀버리겠죠. 그러면 10초, 20초 혹은 1분 이상 숨을 못 쉬게 되는 경우도 있습니다. 이게 바로 수면 무호흡증이에요. 이때 우리 뇌는 산소가 부족하구나, 이대로 가면 살 수가 없겠다, 이런 생각을 하게 되겠죠. 그러면 얕은 수면 단계로 깨워 올리게 됩니다. 근육의 힘이 회복을 하면서 기도가 다시 열리게 되는 거죠. 그러다가 다시 또 깊은 수면으로 가려고 하게 되거든요. 다시 기도가 좁아지면서 코를 골다가 다시 무호흡이 이루어지게 되고, 이게 반복이 되는 거예요. 그렇기 때문에 깊은 수면을 취할 수가 없고 결국 우리 몸에 여러 질환을 일으킬 수가 있죠. 특히 심혈관 질환, 뇌혈관 질환, 그런 것들이 가장 대표적인 것이에요. 원장님, 그럼 수술 이외에 코골이를 해결할 수 있는 방법도 있나요? 그렇죠. 많이 있어요. 여러분들이 많이 이제 보시는 것들을 하나씩 한번 설명을 드려보겠습니다. 요즘 인플루언서 이런 분들이 입 테이핑 같은 걸 해가지고 코골이를 해결한다, 뭐 이런 내용들이 많이 올라오는 것 같아요. 광고들도 많이 있고요. 물론 효과를 보시는 분들이 있습니다. 근데 이 입 테이핑을 무작정 하시면 안 돼요. 왜냐? 구조에 따라 다 다르기 때문입니다. 입 테이핑을 하면 입으로 숨 쉬는 거를 좀 막아주고 코로 숨쉬게 유도를 하는 거거든요. 구강 구조의 탓이던 어쨌든 입이 잘 벌어지는 분 같은 경우에는 입 테이핑을 하시면 효과를 보실 수도 있어요. 그런데 수면 무호흡이 심하거나 비염이 심해서 코가 막히는 분들은 당연히 입 테이핑을 적용하시면 안 됩니다. 자, 여기 보시면 약국 가면 한 1,000원 정도 하는 종이 테이프라고 말씀하시면 되는데요. 이 테이프를 적당량 띄셔서 한 2개 정도를 띄시면 되거든요. 그냥 붙이시면 이렇게 떨어지기 쉬워요. 그래서 그렇게 하지 마시고, 붙일 때는 양쪽에 하나씩 하시는데 윗입술을 붙여서 아랫입술에 이렇게 붙이시는 겁니다. 이러면 제가 입을 많이 움직여도 떨어지지 않거든요. 이렇게 해서 양측에 하시면 입 자체가 잘 벌어지지 않아요. 물론 제품들을 사용하셔도 됩니다. 입이 잘 벌어지시는 분 같은 경우에 턱 밴드 같은 걸 해서 입 벌어지는 걸 막는 방법도 있어요. 그것도 마찬가지로 입 테이핑하고 비슷한 원리라고 생각을 하시면 되는데, 양압기 같은 걸 사용하시는 분들도 입 벌어짐이 많고 이럴 경우에는 착용을 시키는 경우도 많이 있습니다. 이건 어떻게 보면 보조적인 역할이라고 보시면 돼요. 구조에 따라서 어떤 분들은 이거 하나만 가지고도 코골이가 해결될 수도 있지만, 기도 자체가 이렇게 근육이 약해서 자꾸 좁아지고 이런 분들은 입을 막게 되면 오히려 더 악화될 수도 있는 거예요. 그런 구조를 따져서 사실은
적용을 하는 게 제일 좋기는 하죠. 세 번째는 비강 확장기인데요. 이 제품도 요즘 광고 많이 나오잖아요. 콧볼 자체나 아니면 이 콧볼 조금 더 들어간 우리가 코 밸브라고 하는데 그런 부분이 좁은 분들은 효과를 보실 수도 있어요. 이것 역시도 보조적인 역할이라고 볼 수 있고 이런 제품들에 대해서 뭐 정확하게 연구를 해서 통계적으로 나와 있고 이런 것들은 아직은 증거가 좀 미약하긴 합니다. 네 번째로 구강내 장치라고 해서 마우스피스하고 비슷하게 생긴 게 있거든요. 착용을 하게 되면 어떻게 되냐면은 턱이 앞으로 당겨지게 돼요. 윗니보다 아랫니가 더 앞으로 나오게 되거든요. 혀가 아래 턱에 달려있기 때문에 혀 자체도 앞쪽으로 딸려가면서 뒷 공간을 확보하는 그런 원리를 갖고 있습니다. 주의해야 될 점은 이 구강내 장치를 장기간 어쨌든 쓰게 되면 간단하게 물어가지고 본인이 제작해서 하는 거는 문제가 될 수 있습니다. 본에 포함된 치아는 앞으로 당겨지고요. 남아있는 치아는 뒤에 남게 돼요. 치아 간격이 벌어지게 됩니다. 교합 자체가 바뀌면서 턱 관절에 무리가 가거나 그런 일들이 생길 수 있어요. 장기간 쓰시기 위해서는 반드시 치과에서 본을 정확하게 뜨셔가지고 만들어서 하는 그런 걸 사용을 하셔야 돼요. 코가 막히면 결국 입이 벌어지기 때문에 코 건강이 중요하겠죠. 그래서 간단하게 우리가 해볼 수 있는 거는 코 세척이에요. 식염수를 이용해서 코 세척을 하는 건데 코 안쪽에 분비물이나 또 알레르기를 유발하는 물질들을 씻어내면서 비염도 좀 낮춰주고 코를 시원하게 해주는 그런 거고요. 아무래도 약품이 아니다 보니까 굉장히 안전하거든요. 다만 사용하실 때 너무 센 압력으로 하시게 되면 코 점막이 자극되거나 심지어는 중이염 같은 게 올 수도 있기 때문에 사용을 하실 때는 조금 부드러운 압력으로 사용해 주시면 좋겠습니다. 자, 이제 가장 확실한 해결책을 알려드릴게요. 바로 양압기입니다. 양압기요? 그게 뭔가요? 이렇게 생각하시는 분들도 있고 이미 알고 계신 분들이 많이 있죠. 양압 뭘까요? 양압. 압력을 불어넣어 주는 거죠. 우리 기도가 공기를 불어넣어서 이렇게 열리게 되면 공기가 왔다 갔다 할 수 있잖아요. 코를 통해서 공기가 불어져 들어오는 거예요. 착용하시게 되면 코골이나 무호흡이 없어집니다. 착용하는 동안에요. 안경하고 비슷해요. 안경을 10년 쓴다고 눈이 좋아지진 않잖아요. 마찬가지로 양압기도 착용할 때는 확실하지만 착용하지 않으면 효과를 볼 수가 없습니다. 양압기 마스크를 가지고 나왔습니다. 마스크 형태가 굉장히 다양해요. 가장 기본적인 건 코에 착용을 하는 형태입니다. 이렇게 착용을 하면 호스가 달려져 있어서 양압기 본체와 연결이 되어 있고요. 이 호스를 통해서 공기가 불어져 들어온다고 생각하시면 됩니다. 조금 더 쉽게 설명을 드리면 우리가 풍선을 처음에 불 때 어떻죠? 처음에 굉장히 힘들죠? 그러다가 어느 정도 불면 쉽게 불어지잖아요. 불기 쉬운 정도까지 압력을 준다. 공기 압력을 준다. 이렇게 생각을 하시면 이해가 빠르실 거예요. 이해가 되시나요? 네. 아, 이제 됐습니다. 원장님, 그럼 마스크 형태가 대부분이라고 하셨는데 좀 불편하지 않을까요? 그래요. 아무래도요 처음에는 좀 거추장스러움이 있으실 수 있습니다. 코에 착용을 하고 이렇게 머리에 이제 띠를 이렇게 해서 이제 착용을 하시니까 불편함을 좀 처음에는 느끼시는 경우가 있지만 한 1, 2주 정도 적응 기간을 통해서 적응을 하시게 되면 깊은 수면을 잘 취하시게 되거든요. 그러면 생활의 질이 달라지시기 때문에 이거 없이 어떻게 살았지? 이렇게 얘기하시는 분들이 상당히 많으세요. 막연하게 두려움을 가지시기보다는 무호흡이 있으시다면 좀 적극적으로 한번 해보시는 거를 추천을 드리고요. 마스크 형태도 굉장히 다양함이 많이 있습니다. 지금 보여드리는 건 이제 코 전체를 덮는 형태긴 하지만 이 앞쪽만 커버되게 하는 것도 있고요. 코와 입을 동시에 덮는 그런 형태도 있고 얼굴 전체를 다 덮는 그런 형태도 있어요. 본인한테 맞는 마스크 형태를 잘 찾으셔서 맞게 적용을 하시면 장기간 편하게 사용하실 수 있을 겁니다. 옆으로 돌아가는 사람도 사용할 수 있는 건가요? 네, 옆으로 누우시는 분들도 사용하실 수 있는데요. 움직임이 많으신 분들 같은 경우에는 마스크 형태를 코 전체를 덮는 형태를 하시는 게 유리해요. 이 아래쪽만 커버하는 경우에는 혹은 콧구멍에만 이렇게 껴지는 형태도 있거든요. 그런 것들은 조금 움직여서 빠지게 되면 이제 공기가 완전히 새버리게 되죠. 원장님, 그럼 생활 속에서 실천할 수 있는 방법들도 있을까요? 네, 그럼요. 많죠. 음주를 하시는 분들은 술을 줄이셔야 돼요. 술을 드시면 근육이 이완됩니다. 아까 원리에 따르면 기도가 훨씬 더 많이 좁아지게 되겠죠. 평소에 코골이가 없는 분들도 어때요? 음주를 하시면 코를 많이 골잖아요. 코골이가 심하신 분 혹은 무호흡이 있으신 분은 가급적 술을 줄여주시거나 안 드시는 게 유리합니다. 체중도 굉장히 중요하거든요. 체중은 우리 수면 무호흡증에 영향을 미치는 가장 확실한 팩터예요. 다만 체중을 5kg 빼면 수면 무호흡증이 얼마나 좋아지느냐는 사람마다 차이가 있습니다.
그렇지만 어쨌든 체중 감량을 하시면 당연히 무호흡증이 좋아지는 쪽으로 가게 되거든요. 다른 건강을 위해서라도 체중 조절은 중요하잖아요. 적절한 체중을 잘 유지하시거나 과체중이신 분들은 체중을 좀 빼주시는 방향으로 계획을 잡으시는 게 중요해요. 주무시는 자세도 중요합니다. 저희가 수면 검사를 해보면 주무시는 자세에 따라서 데이터가 다 나오거든요. 우리 기도는 앞뒤로 조금 좁고 양옆이 넓은 형태를 갖고 있습니다. 그렇기 때문에 똑바로 주무시면 이렇게 잘 일그러지기가 쉽겠죠. 그런데 옆으로 주무시면요, 이렇게 되기가 조금 더 어렵다는 생각이 드시죠? 코 고는 사람 이렇게 깨워서 옆으로 이렇게 돌려 누이면 코골이가 줄어드시는 거를 보신 분이 많으실 거예요. 사실 똑바로 주무시는 것보다는 옆으로 자는 게 그래도 무호흡을 혹은 코골이를 적게 일으킬 수 있는 방법이 될 수 있습니다. 그렇지만 환자분들마다 차이는 있기 때문에 옆으로만 잔다고 아예 무호흡이 없고 코골이가 없고 그런 거는 아니죠. 그리고 베개 높이에 대해서 물어보시는 분들도 있는데, 너무 숙여지게 되면 기도가 막히거든요. 너무 베개가 높으면 목이 꺾이게 되기 때문에 좋지는 않습니다. 너무 높지 않은 형태를 유지하시는 게 사실은 좋습니다. 네, 오늘은 집에서 실천할 수 있는 코골이 해결법들에 대해서 알려드렸는데요. 핵심을 정리하면은 첫째, 간단한 방법을 좀 시도를 해 보시는 게 좋겠고요. 테이핑이라든지 비강 확장기 이런 것들을 해보실 수 있겠습니다. 두 번째, 양압기는 가장 확실한 해결책이긴 합니다. 그냥 안경을 쓰시듯이 좀 편하게 생각을 해주셨으면 좋겠어요. 이걸 내가 평생 이걸 써야 되냐, 이런 식의 부정적인 것보다는 내 수면의 질이 좋아지고 내 다음날 주간 생활이 편해진다, 이런 생각으로 사용해 주시면 좋겠습니다. 여러분, 코골이는 절대 우습게 볼 질환이 아니에요. 방치하시면 수면무호흡증으로 발전될 수도 있고, 수면무호흡증이 심해지면 심혈관, 뇌혈관 질환이 올 수 있거든요. 특히 아침에 일어나셨을 때 두통이 심하거나 낮에 계속 졸린다든지 이럴 경우에는 꼭 병원에 오셔서 검사를 받으시기를 추천드립니다. 수면다운검사도 이제 건강보험이 적용돼서요, 부담 없이 시행받으실 수 있거든요. 하룻밤 시간 내셔서 병원에서 주무시면 수면무호흡증 정도를 확인하실 수 있고 해결책을 찾으실 수 있습니다. 오늘 알려드린 방법 중에서 본인에게 맞는 것부터 하나씩 시도해 보시면 좋겠네요. 저희 서울아산 이비인후과에서는 수면다운검사부터 양압기 처방, 코 수술까지 종합적인 코골이 치료를 도와드리고 있습니다. 대학병원급 정밀검사로 정확한 원인을 찾아드리고 개인별로 맞춤 치료를 하고 있으니까요, 꼭 찾아주십시오. 건강한 수면, 조용한 밤을 되찾으시길 바라면서 오늘 영상이 도움이 되셨다면 좋아요와 구독 꾹꾹 눌러주시고요. 궁금한 점 있으시면 댓글로 남겨주세요. 다음에도 유익한 정보로 찾아뵙겠습니다. 감사합니다. 또 만나요.